हाय फ्रेंड्स वेलकम टू अवर चैनल क्वीन फैशन्स कर्नूल प्रोत्साहन बटी मरक लेटेस्ट कलेक्शन तो लेटेस्ट वीडियो तो मे मुंदुकु प्रोत्साहन माकु रेट्टिंपु उत्साह तो मा कलेक्शन मे मुंदुकु तीसुकोस्तुन्नामंडि चाला लेटेस्ट कलेक्शन मन कलेक्शन ओक माटलो चेप्पालंटे यूनिक कलेक्शन फर् यूनिक पर्सन्स मीरु यूनिक पर्सन्स अने उद्देश्यंतो ना यूनिक कलेक्शन मे मुंदुकु तीसुकोस्तुन्नानु इकड़ा वीडियो लो मनको काटन्स लेनिन्स मेसेज काटन्स खादी काटन्स तर्वाता रेशम जामदानी सारेस इवन्नी कूडा उन्नाई चाला यूनिक गा उंटाई इंका प्राइस डीटेल्स कूडा चाला रीजनेबल गा उंटाई चूडंडी इदी मेसेज काटन अंडी चाला एक्सलेंट जस्ट दींट्लो टू कलर्स उन्नाई अदी मीकु नेनु चूपिस्तानु चाला ब्यूटिफुल मेसेज काटन्स दीनी वीविंग स्टाइल ए वेरु తర్వాత లెనిన్ జామ్దాని సారీస్ అండి ఇక్కడ ప్యారెట్ డిజైన్ తో చేశారు దీనికంతా కూడా ఈ పల్లూలో హైలైట్ అన్నమాట ఇది జస్ట్ టు కలర్స్ ఉన్నాయి మరొక కలర్ ఈ సారీ తయారై మనకు రావడానికి కూడా 2 టు 3 వీక్స్ పడుతుంది టైం చాలా ఎక్సలెంట్ గా ఉంటుంది చాలా యూనిక్ తర్వాత रेशम जामदानी सारीस लास्ट टाइम कूडा चूपिंचाम इप्पुडु मरक न्यू मॉडल रेशम जामदानी लो मरक मॉडल सारीस तर्वात मेर्सराइज्ड काटन्स सूपर गा उन्नायि कदंडी चाला एक्सलेंट गा उंटायि जनरल गा मनमु याड्स चूस्तुंटामंडि फलाना क्रीम वाडंडि फलाना सोप वाडंडि आर आर वाराल्लो निगारिंपु चाय वस्तुंदनि अवना कादा अलांटि निगारिंपु चाय वस्तुंदो लेदो वारिन वाळ्ळकि तेलुस्तुंदंडि कानी मन हैंडलूम सारीस कट्टिनट्लयिते मीरु अंदंगा कट्टिन अर निमिषंलोने मी अंदम अनेदि एंतो कोंत रेट्टिंपु अवुतुंदि अवुनंडि अने वाळ्ळु कामेंट चेयंडि लेदंडि रेट्टिंपु कादंडि अने वाळ्ळकु मरक అందమైన కలెక్షన్ తో మరొక వీడియోలో మరొక కలెక్షన్ తో వచ్చేద్దాం ఇప్పుడున్న లేటెస్ట్ కలెక్షన్ లోనికి వెళ్ళిపోదామా ఓకేనండి కలెక్షన్ లోకి వెళ్తాం మిగతా డీటెయల్స్ అన్ని తెలుసుకుందాం ఫస్ట్ మనకి ఈ వీడియోలో ఫస్ట్ సారీ అండి ఖాదీ కాటన్ ఫ్యాబ్రిక్ చాలా బాగుంటుంది ప్రైస్ చాలా రీజనబుల్ గా ఉంటుంది ఇది టాప్ బోర్డర్ అండి ఇది బాటమ్ బోర్డర్ టాప్ బోర్డర్ లో కూడా మనకు లైన్స్ ఇచ్చారు పల్లు లైన్స్ रनिंग ब्लाउज सारी कास्ट 1150 रूपीस प्लस शिपिंग चार्जेस एडिशनल गा उंटाई इक्कड़ कास्ट डीटेल्स अन्नी कूडा मीकु स्क्रीन पैन डिस्प्ले चेस्तू वच्चानु प्रति सारी कूडा मीरु मीकु नच्चिंदी स्क्रीन शॉट तीसी व्हाट्सएप लो शेर चेसेयंडी वीटिकी संबंधिंचिन कलर्स कूडा कोन्नि नेनु इक्कड चूपिस्तुन्नानु रिमेनिंग डीटेल्स कोसम व्हाट्सएप लो मेसेज पेट्टिनट्लयिते रिमेनिंग कलर्स कूडा मीकु व्हाट्सएप लो शेर चेस्तामंडी మీకు థంబ్నైల్ లో చూపించిన విధంగా మా కస్టమర్లకు ఫ్రీ గిఫ్ట్ సారీస్ అనే కాన్సెప్ట్ కూడా ఈ వీడియోలో ఉందండి మీరు వీడియో స్టార్టింగ్ నుంచి ఎండింగ్ వరకు మీకు చూసినట్లయితే ఆ గిఫ్ట్స్ ఎవరెవరికి వస్తాయి ఎవరెవరు అప్లికబుల్ ఎంత వరకు అప్లికబుల్ ఆ టైం అనేది మీరు చూడొచ్చండి ఇది ఖాదీ గిచా సారీ అండి చాలా బాగుంటుంది మనకు బాడీ ప్లెయిన్ గా ఉంటుంది కాంట్రాస్ట్ బోర్డర్ ఉంటుంది చూడండి పిక్చర్ మీకు కేటలాగ్ పిక్చర్ సైడ్ కి యాడ్ చేశాను ఆ విధంగా మనకు ఉంటుందండి సారీ ఓవరాల్ గా కాంట్రాస్ట్ పల్లు ఉంటుందండి బ్లౌజ్ రన్నింగ్ ఇదే మనకు ప్యూర్ టస్సర్ గిచాలో వచ్చినట్లయితే దీని ప్రైస్ రేంజ్ అనేది చాలా హై గా ఉంటుంది చాలా బాగుంటుంది సింప్లీ సూపర్ మనకు దీనిపైన ఏదైనా మంచి డిజైనర్ బ్లౌజ్ మీ టేస్ట్ కి తగ్గట్టు డిజైనర్ బ్లౌజ్ చేస్తే దీని లుక్ ఏ మారిపోతుంది చాలా ఎక్సలెంట్ గా ఉంటుంది ప్రెజెంట్ ఇప్పుడు సింగిల్ కలర్ మాత్రమే అవైలబుల్ గా ఉందండి వీటిలో మల్టిపుల్ సారీస్ ఉన్నాయి వీటి యొక్క కాస్ట్ 1350 రూపాయస్ ప్లస్ షిప్పింగ్ ఛార్జెస్ అడిషనల్ గా ఉంటాయి చాలా సూపర్ అండి చాలా ఎక్సలెంట్ గా ఉంటుంది ఫ్యాబ్రిక్ ఫీల్స్ చాలా బాగుంటుందండి బాడీ అంతా ఆ విధంగా ఉంటుంది ఈ సారీస్ దకాయ్ జామ్దాని సారీస్ అండి ఇవి వితౌట్ డోజ్ ఉంటుంది चाला ब्यूटीफुल डिजाइन्स एंड कलर्स
ఇది పళ్ళు పాటండి ఈ సారీ వైలెట్ కలర్ అండి చాలా బ్యూటిఫుల్ గా ఉంటుంది దీంట్లో కొంత మనకు ఈ దక్కై జామదానిలో కొంత సిల్క్ మిక్స్ అనేది వస్తుందండి ఇది పళ్ళు పాట మనకు ఇక్కడ స్టార్టింగ్ లో కొంత ప్లేన్ ఇస్తారండి ఇది బ్లౌజ్ కాదు వీటికి వితౌట్ బ్లౌజ్ बाडी पार्ट ई विधंगा उंटुंदी टाप अंड बॉटम लो थ्रेड वीविंग डिजाइन अंडी बॉर्डर कूडा चाला सूपर गा उंटुंदी इदी फास्ट गा नेनु चूपिस्तानु सारीस नंबर चेप्तू नेनु चूपिस्तानु स्क्रीन शॉट तीसी मनकु व्हाट्सएप लो शेयर चेसेयंडी गूगल पे आर फोन पे बैंक ट्रांसफर द्वारा गा मीरु अमौंट पे चेसी बुक चेसुकोवच्चु सारी नंबर 2 अंडी पैरेट ग्रीन शेड चाला सूपर गा उन्नाई कलर्स बॉडी कलर नचिंदी स्क्रीन शॉट व्हाट्सएप चाल एक्सलेंट मरक कलर अंडी डायरेक्ट स्क्रीन शॉट व्हाट्सएप कैटलॉग पिक्चर्स पंपिंचिना वेरिएशन ओरिजिनल की कैटलॉग पिक्चर की वीडियो मैक्सिमम ओरिजिनल लुक कलर अंडी पीच कलर डार्क शेड पिंक का కొందరు పీచ్ కలర్ ని పింక్ అనుకుంటుంటారండి అక్కడ కూడా కొంచెం చిన్న ప్రాబ్లం రైజ్ అవుతుంటుంది మరొక కలర్ షేడ్ అండి చాలా బ్యూటిఫుల్ గా ఉన్నాయండి కలర్స్ మనం ఏది సెలెక్ట్ చేసుకోవాలన్నా కన్ఫ్యూజన్ గా ఉంటుంది దీనికి సంబంధించిన క్యాటలాగ్ పిక్చర్ కూడా పక్కన డిస్‌ప్లే అవుతుంది చూడండి వాటి మోడల్ అనేది నీట్ గా కనిపిస్తుంది మీకు మరొక సూపర్బ్ కలర్ అండి रोज पिंक वीटी नचिंद स्क्रीन शॉट व्हाट्सएप शेयर मन को मोल काटन जामदानी सारीस विथ ब्लौज सारीस 120 काउंट चला ब्यूटीफुल टाजेस इकड़ मन को बेबी पिंक थ्रेड अंड वाइट थ्रेड मिक्सिंग तो उंदी सारी मन को वीट पैन डिजाइन वीविंग इला वीविंग थ्रेड वीविंग ఆల్రెడీ వీటికి సంబంధించిన కొంత కలెక్షన్ ప్రీవియస్ వీడియోస్ లో కూడా ఇచ్చాము వాటికి వచ్చిన రెస్పాన్స్ చాలా బాగుందండి ఇక్కడ బుట్టా డిజైన్ మారింది ప్రీవియస్ కలెక్షన్ కి దీనికి బుట్టా డిజైన్ మారింది ఇది లేటెస్ట్ బుట్టా ఇది పల్లు పార్ట్ ఇది బ్లౌజ్ పార్ట్ అండి బ్లౌజ్ రన్నింగ్ మనకు సారీలో బాడీ పార్ట్ చూసినట్లయితే ఇలా ఉంటుంది ఇది ఫస్ట్ సారీ ఇక అన్నీ కూడా మీకు చూపిస్తాను వీట్లో ఫై కలర్స్ ఉన్నాయి ఈ సారీ వచ్చేసి ఎలిఫెంట్ గ్రే సారీ అండి ఎలిఫెంట్ గ్రే కలర్ సారీ నంబర్ 2 మీకు నచ్చింది స్క్రీన్ షాట్ తీసి వాట్సాప్ లో షేర్ చేయండి लाइट पिस्ता ग्रीन शेड अंडी लाइट पिस्ता ग्रीन शेड एंदुकु लाइट कलर लो एंदुकु वस्तुंदंटे इक्कड मनकु ओक पोगु वैट पोगु उंटुंदंडी सी ग्रीन अनि चेप्पोच्चु चाला लाइट वेट अंडी फैब्रिक अनेदी 120 काउंट चाला लाइट वेट एलिगेंट लुक उंटुंदी कस्टमर्स नुंचि वच्चिन रेस्पॉन्स कूडा चाला बागुंदंडी कलर आक्वा ब्लू शेड लो उंदंडी बॉर्डर वच्चेसी ई विधंगा 1 इंच बॉर्डर उंटुंदी चाला सूपर गा उंटायंडी वीटिकी संबंधिंचिन अन्नी कलर्स कूडा मीकु कलर्स मारुतू उंटायंडी रीस्टाक चेस्तुंटामु इवन्नी इप्पुडु प्रेजेंट सिंगल सिंगल कलर मात्रमे उन्नायी मीकु सिंगल पीस सिंगल कलर नच्चिते मीकु वीलैन तोरगा बुक चेसुकोंडी मरक मोडल सारीस अंडी ఇది మెర్సరైజ్డ్ కాటన్ అండి వెరీ సాఫ్ట్ అండ్ షైనీగా ఉంటాయి ఇది బోర్డర్ రెడ్ కలర్ బోర్డర్ వీవింగ్ అండి హ్యాండ్ వీవింగ్ సారీ అంతా ప్లేన్ ఉంటుంది ప్లేన్ సారీ పల్లు లైన్స్ ఉంటుంది బ్లౌజ్ రన్నింగ్ బ్లౌజ్
ఒకవేళ మనకు డైరెక్ట్ గా స్టోర్ కు వచ్చి పర్చేస్ చేయాలన్నా చేయొచ్చు ఇవన్నీ కూడా డైరెక్ట్ స్టోర్ లోనే ఉన్నాయి వీటిలో 3 కలర్స్ నచ్చింది స్క్రీన్ షాట్ తీసి వాట్సాప్ కు షేర్ చేసేయండి మరొక మోడల్ అండి మెర్సరైజ్డ్ కాటన్ లో రెడ్ కలర్ ఈ వీవింగ్ స్టైల్ చూడండి చాలా ఎక్సలెంట్ గా ఉంది హ్యాండ్ వీవింగ్ అంటే హ్యాండ్ వీవింగ్ సూపర్ ఇంకా మీకు ఏ డౌట్ అవసరం లేదు చాలా ఎక్సలెంట్ గా ఉంటుందండి చాలా ఎలిగెంట్ లుక్ ఉంటుంది సూపర్ క్వాలిటీ రెడ్ కలర్ అండి కంప్లీట్ గా టమాటా రెడ్ ఇది పల్లో పార్ట్ బ్లౌజ్ మనకు రన్నింగ్ ఉంటుంది రన్నింగ్ బ్లౌజ్ దీని ఒకసారి దీని బాడీ పార్ట్ చూద్దాం ఇది బాడీ పార్ట్ అండి చాలా ఎక్సలెంట్ గా ఉండండి వీలైనంత తక్కువ ప్రైసెస్ లో మీకు అందించడం కోసం మనం ఈ వీడియో చేస్తున్నాము మన వీడియో ఫాలో అయ్యే వారికి మన ఛానల్ సబ్స్క్రైబ్ చేసుకున్న వారికి ఇస్తున్న బెస్ట్ ఆఫర్ ప్రైస్ 2800 అండి క్వాలిటీ సూపర్ గా ఉంటుంది ఇది మీరు ఆన్లైన్ వెబ్‌సైట్ లో ట్రై చేయొచ్చు అప్ టు 5000 దాకా ఉంటుంది 100% గ్యారెంటీ వీటిలో కొన్ని కలర్స్ చూద్దాము బ్లూ కలర్ అండి సారీ బ్లాక్ బ్లాక్ ఎవర్ గ్రీన్ బ్లాక్ కాంబినేషన్ అండి సూపర్ గా ఉంటుంది మీకు నచ్చింది స్క్రీన్ షాట్ తీసి వాట్సాప్ లో షేర్ చేసేయండి వెంటనే ఆర్డర్ కన్ఫర్మ్ చేసుకోండి వీటిలో మనకు 4 కలర్స్ ఉన్నాయండి ఇది వచ్చేసి సీ గ్రీన్ షేడ్ లో ఉండండి సీ గ్రీన్ షేడ్ లో ఉంది చాలా సూపర్ అండి ఇది క్వాలిటీ కానీ కస్టమర్ ఇచ్చే ఫీడ్‌బ్యాక్ కానీ చాలా ఎక్సలెంట్ గా ఉంది తర్వాత మరొక బ్యూటిఫుల్ కలర్ ఆస్పిఎస్ రెడ్ కలర్ అని చెప్పొచ్చండి ఇది చాలా సూపర్ గా ఉంటుంది మెర్సరైజ్డ్ కాటన్ లో మరొక బ్యూటిఫుల్ డిజైన్ అండ్ కలర్ కాంబినేషన్ బ్లాక్ అండ్ మస్టర్డ్ ఎల్లో ఇక్కడ మీరు చూస్తున్నదంతా కూడా థ్రెడ్ వీవింగ్ అండి చాలా ఎక్సలెంట్ గా ఉంది చూడండి ఇది పల్లు పార్ట్ ఇది డైరెక్ట్ గా ఫీల్ చూస్తేనే అది ఫీల్ అనేది అర్థమవుతుందండి అంత ఎక్సలెంట్ గా ఉంటున్నాయి ఈ సారీస్ చూడండి చాలా ఎక్సలెంట్ బిగ్ బోర్డర్ బాటమ్ లో బిగ్ బోర్డర్ ఉంటుంది ఇది టాప్ బోర్డర్ అండి ఇది కంప్లీట్ గా పల్లు ఈ విధంగా వస్తుంది బ్లౌజ్ రన్నింగ్ బ్లౌజ్ చూడండి ఈ వీవింగ్ బ్యాక్ పోర్షన్ లో కూడా మీరు గమనించొచ్చు చూడండి చాలా ఎక్సలెంట్ గా ఉండండి వీవింగ్ సూపర్ ఇలాంటివి మీకు ఆన్లైన్ లో మాక్సిమం నేను అందిస్తానండి మీకు ఇక్కడ మీకు సింగిల్ పీస్ చూపిస్తున్నాను ఈ ప్రొడక్ట్ తయారవుతూ ఉంటుంది మీకు నేను పంపిస్తుంటాను ఎలాంటి డౌట్ లేదు మనకు బుక్ చేసుకున్న తర్వాత మినిమం 5 టు 7 డేస్ టైం ఇవ్వాలండి నెక్స్ట్ బాడీ పోర్షన్ చూద్దాము ఇది కంప్లీట్ బాడీ పోర్షన్ ఈ విధంగా ఉంటుందండి ఇలా ఇది ఉంటా కూడా బాడీ పోర్షన్ మరొక కలర్ అండి చాలా ఎలిగెంట్ గా రాయల్ లుక్ గా గ్రాండ్ గా ఉండే మరొక కలర్ బ్లూ షేడ్ అండి ఈ సారీ కూడా ఓపెన్ చేద్దాము వీడియోలో ఒరిజినల్ గా సిమిలర్ గా ఉండండి పెద్ద తేడా ఏమీ లేదు చాలా ఎక్సలెంట్ ఈ 2 కలర్స్ ఉన్నాయి మీకు నచ్చింది స్క్రీన్ షాట్ తీసి వాట్సాప్ లో షేర్ చేయండి వీలైనన్ని పీసెస్ మీకు అందిస్తాం ఈ సారీస్ అన్ ఎక్సలెంట్ ప్రోడక్ట్ అండి లెనిన్ బై లెనిన్ జామ్దాని సారీస్ ఈ సారీస్ మనకు బంగ్లాదేశ్ సరిహద్దుల్లో తయారు చేస్తారండి
కలకత్తా దాటిన తర్వాత కొన్ని 100 కిలోమీటర్లు ప్రయాణం చేస్తే అక్కడ చిన్న చిన్న గ్రామాలలో వీవర్స్ ఉన్నారండి ఇలాంటి మంచి క్వాలిటీ సారీస్ అనేది తయారు చేస్తారు చాలా ఎక్సలెంట్ గా ఉంటుంది ఇది పల్లు పాట్ అండి పల్లు పాట్లో ఈ విధంగా ఉంది ఇది ఒక డిఫరెంట్ పేస్టల్ కలర్ అండి మనం స్పెసిఫిక్ గా ఇది ఆరెంజ్ లో ఉంది అని చెప్పలేం కానీ ఇందులో మనకు ఒక థ్రెడ్ వైట్ థ్రెడ్ కూడా మిక్స్ అవుతుందన్నమాట లైట్ ఆరెంజ్ షేడ్ లో వైట్ థ్రెడ్ మిక్స్ అయితే ఎలా ఉంటుందో అలా వస్తుందండి కలర్ మంచి పేస్టల్ కలర్ ఇప్పుడు మనకు వీడియోలో రియల్ గా ఎలా ఉందో దాదాపు వీడియోలో కూడా సిమిలర్ గా కనిపిస్తుందండి పల్లు పోర్షన్ అండి పల్లు పైన ఫుల్ జామ్దాని వీవింగ్ ఉంటుంది ఈ బోర్డర్ లో కూడా ఇలా ఇలాంటి టెంపుల్ డిజైన్ లో చిన్న చిన్న టెంపుల్స్ లాగా ఇస్తారు गंगा जमुना बॉर्डर अभी बाडी पोर्शन वीट प्रईस 4,500 अभी इपड़ी अंदर मन वीडियो आफर प्रईस 4,200 रूपी इधर ब्लौज प्लेन वीट प्रत्येकता वीट प्रत्येकता शारी प्रिपेर चेसे वीवर ओकरे उन्नारु చాలా ఎక్సలెంట్ గా ఉంటుందండి చాలా టైం పడుతుంది ఈ సారీ అందించడానికి ఒక్కొక్క కలర్ అందిస్తూ ఉంటారు ఈ సారీ ప్రాముఖ్యత ఏంటంటే ఈ సారీ తయారు చేసే వీవర్ ఒకరే ఉన్నారు ఆ వీవర్ మనకి అందిస్తారు ఆ వీవర్ కు ఒంట్లో బాగలేకపోయినా సారీ ఆగుతుంది వాళ్ళ ఇంట్లో బాగలేకపోయినా సారీ ఆగిపోతుందండి ఈ సారీస్ ఎక్కడ కూడా మార్కెట్ లో కనిపించదండి ఆ వీవర్ దగ్గర ఒకవేళ ఆ వీవర్ మరొకరికి సప్లై చేస్తే తప్ప ఈ సారీస్ కనిపించవు మీకు మార్కెట్ లో చాలా బాగుంటాయండి ఈ కలర్ నచ్చితే ఇమిడియట్ గా మీరు బుక్ చేసుకోవచ్చు చాలా ఎక్సలెంట్ గా ఉంటుందండి వీటిలో మరొక కలర్ ఉంది మరొక వైట్ కలర్ కాంబినేషన్ అండి ఇది వైట్ అండ్ పింక్ కంప్లీట్ గా ఈ విధంగా ఉంటుంది ఇక్కడ ప్యారెట్స్ డిజైన్ ఇచ్చారు చూడండి చెట్టు కొమ్మ మీద మనకు ప్యారెట్స్ ఉన్నట్టుగా వీటి యొక్క వీవింగ్ ఉంది వైట్ పింక్ బ్లాక్ కాంబినేషన్ లో ఈ వీవింగ్ ఇచ్చారు వైట్ కలర్ లో కావాలి ఒక పార్టీ వేర్ సారీ అంటే వెంటనే ఇది బుక్ చేసుకోవచ్చండి ఇప్పుడు సింగిల్ పీస్ ఉంది ఇదే కలర్ లోనే మళ్ళీ కూడా మనకు 1 వీక్ 10 డేస్ లోపు ఇదే కలర్ కాంబినేషన్ లో మరొక పీస్ తయారవుతుందండి సారీ అంతా ఈ విధంగా ఉంటుంది ఇక్కడ లుక్ అంతా కూడా మన పల్లూలోనేనండి సూపర్ గా ఉంటుంది బ్లౌజ్ వచ్చేసి రన్నింగ్ బ్లౌజ్ ప్లేన్ బాడీ పార్ట్ ఈ విధంగా ఉంటుంది ఇది మనకి వీడియోలో లాస్ట్ సారీ ఓకే ఫ్రెండ్స్ ఇంతవరకు కలెక్షన్ చూసారు కదండి చాలా అందమైన సారీస్ చూపించాము చక్కగా చాలా అందంగా ఉండాలి సారీస్ కడితే ఇంకా ఇంతకన్నా కూడా యూనిక్ కలెక్షన్ లేటెస్ట్ కలెక్షన్ ఇంకా అందమైన కలెక్షన్ అనేది ముందు ముందు చాలా రాబోతుంది అన్నీ కూడా ఆర్డర్స్ బుక్ చేశాము మనకు క్రిస్మస్ న్యూ ఇయర్ పొంగల్ దృష్టిలో పెట్టుకొని ఈ కలెక్షన్ అంతా కూడా 1 బై 1 తీసుకొని వస్తుంటాము ఒకసారి మన వీడియో నచ్చితే లైక్ చేయండి మీకు నచ్చిన వారికి ఒకరికైనా షేర్ చేయండి మన ఛానల్ సబ్స్క్రైబ్ చేయండి ఓకే అండి థాంక్యూ వెరీ మచ్ ఓకే మేడమ్స్ ఇంతవరకు వీడియో చూశారు వీడియో ఎండింగ్ కూడా అయిపోయింది గిఫ్ట్ సారీస్ విషయం ఏం చెప్పలేదు అనుకున్నారు కానీ గిఫ్ట్ సారీస్ మా కస్టమర్స్ కి ఎవరెవరికి ఇస్తున్నానో వాళ్ళొక్క ఫోన్ నంబర్స్ వాళ్ళ ఫోన్ నంబర్ లో చివరి 4 డిజిట్స్ స్క్రీన్ పైన అక్కడక్కడ ఫస్ట్ స్టార్టింగ్ నుంచి ఎండింగ్ వరకు డిస్ప్లే చేస్తూ వచ్చానండి ఆ నంబర్ మీరు ఎవరిదో మీరు స్క్రీన్ షాట్ తీసి నాకు వాట్సాప్ లో షేర్ చేయండి ఫుల్ నంబర్ ఎలాగో నాకు తెలుసు కాబట్టి మీకు ఫ్రీ సారీ గిఫ్ట్ గా పంపిస్తాను అది కూడా లేటెస్ట్ కలెక్షన్ నేను తెప్పించిన తర్వాత మీకు గిఫ్ట్ సారీ పంపిస్తాను మీరు నుంచి డబ్బులు వద్దు కొరియర్ ఛార్జెస్ వద్దు ఇందులో రెగ్యులర్ గా సపోర్ట్ చేసే కస్టమర్స్ ఉన్నారు రీసెల్లర్స్ ఉన్నారు వెల్ విషర్స్ ఉన్నారు కాబట్టి వీళ్ళందరికీ కూడా నేను ఇచ్చాను అంటే మొట్టమొదటి రోజున బిజినెస్ స్టార్ట్ అయిన మొదటి రోజున మా పక్కింటి ఆంటీ పర్చేస్ చేశారు వారి నంబర్ దగ్గర నుంచి లాస్ట్ మంత్ పర్చేస్ చేసిన ఫారిన్ కస్టమర్ నంబర్ వరకు కూడా వీలైనన్ని నంబర్లు ఈ వీడియోలో పెట్టానండి ఆ నంబర్ మీరు గుర్తుపట్టండి
वीडियो पोस्ट चेसिन तर्वात वन डे वरकु मीरु गुर्तुपट्टि मीरु आ स्क्रीन शॉट पेट्टेसि मी सारी मीरु फ्रीगा तीसेसुकोवच्चु అందుకోసం మంచి కలెక్షన్ తీసుకొని వచ్చిన తర్వాత మీకు పంపిస్తాను గిఫ్ట్ సారీస్ నా షాప్ లో ఉన్నవో లేకుంటే సేల్ కానివో అవి కాదు నేను గిఫ్ట్ ఇచ్చానంటే సూపర్ గా ఉంటుంది అంతే ఓకే అండి కొంచెం ఓపిక ఉంటే ఇంకొక చిన్న మాట మీతో ఇది పూర్తిగా నా వ్యక్తిగతమైన విషయం అండి పూర్తిగా ఇందులో ఎవరికి సంబంధించింది కాదు ఎవరికి ఉద్దేశించిన మాట కాదు ఒకరి సంబంధించి గాని ఒకరిని ఉద్దేశించి చెప్పే మాట కాదండి ఇప్పుడు అందరూ బాగుండాలి అనేది సాధారణంగా అందరూ చెప్పే విషయమే అందరము కోరుకునే విషయమే ఇది పూర్తిగా నా వ్యక్తిగతమైన విషయం అని చెప్తున్నాను కదండి ఇది ఏదో పెద్ద సీక్రెట్ అని కాదు ప్రతి ఒక్కరికి కూడా వాళ్ళు నమ్మిన దేవుడు అనేది ఉంటారు ఆ దేవుడికి ప్రార్థిస్తుంటారు ఓకే నేను నమ్మిన దేవునికి ప్రార్థన చేసే సమయంలో ఒక ప్రధాన అంశము కూడా ఉంటుంది అదేంటంటే నాకు సారీస్ తయారు చేసే వీవర్స్ ప్రతి ఒక్క కుటుంబము దీర్ఘాయుషుతో ఆరోగ్యంతో ఉండాలి వారికి తగిన నైపుణ్యాలు మెరుగవ్వాలి ఆ నైపుణ్యాలతో తయారు చేసిన సారీస్ నేను మా కస్టమర్స్ కి అందిస్తే వాళ్ళు ఆనందంగా స్వీకరించే మనసు వారికి ఉండాలి అని నేను కోరుకుంటానండి నా ప్రార్థనలో ఇది ఒక అంశంగా ఉంటుంది ప్రతిరోజు మిమ్మల్ని నా వ్యాపారం వైపు ఆకర్షించడం కోసం చెప్పే మాటలు కాదండి ఇది మనస్ఫూర్తిగా చెప్పే మాటలు వ్యాపారం అన్న తర్వాత లాభం వస్తుందో లేదో కానీ నష్టాలు అయితే తప్పకుండా రావడానికి చాలా అవకాశాలు ఉన్నాయి వ్యాపారం అనేది మోసంతోనే చేయాల్సిన అవసరం లేదు కొంచెం ఖచ్చితమైన విలువలతో చేసిన సూపర్ గా సక్సెస్ అవుతుంది నో డౌట్ ఇది కేవలం నా వ్యక్తిగత విషయం అండి ఇందులో వేరే వాళ్ళని ఉద్దేశించి కానీ కల్పితం కానీ చెప్పింది ఏమీ లేదు ఎందుకంటే ఇప్పుడున్న కస్టమర్స్ కావచ్చు వీవర్స్ కావచ్చు ఎక్కడైనా ఏ కుటుంబాల్లో అయినా చిన్న డిస్టర్బెన్సెస్ వచ్చినా కూడా చాలా పరిస్థితుల్లో మార్పులు వస్తాయి ఇప్పుడు మాకు రెగ్యులర్ గా ఒక కస్టమర్ ఉన్నారండి వాళ్ళ నుంచి చాలా మంది కస్టమర్స్ యాడ్ అయ్యారు వాళ్ళ కుటుంబంలో ఆరోగ్య పరిస్థితుల రీత్యా అక్కడ చాలా ఇబ్బందులు ఎదురయ్యాయి తర్వాత మరొక కస్టమర్ ఇంట్లో వాళ్ళ ఆడపిల్ల పెళ్లి విషయంలో వచ్చిన డిస్టర్బెన్సెస్ వల్ల అక్కడ ఇబ్బంది ఎదురైంది ఇక మరొక బాధాకరమైన సంఘటన ఏంటంటే నేను వెస్ట్ బెంగాల్కి వెళ్ళినప్పుడు మా మాస్టర్ వీవర్ ఉన్నారండి ఆయన ఇంటికి వెళ్ళాను ఆనందంగా అక్కడ నుంచి కలెక్షన్ అంతా వీడియోస్ తీసేసి అన్ని ఛానల్స్ పంపిద్దామనే ఉద్దేశంతో వెళ్ళాను మొదటిసారేమో ఫ్లైట్ టికెట్స్ బుక్ చేసుకున్నాను అది క్యాన్సిల్ అయిపోయింది డబ్బులు కూడా వేస్ట్ అయిపోయినాయి రెండోసారి ట్రై చేశాను రెండోసారి ఎట్టకేలకు వాళ్ళ ఇల్లు చేరాను ఆనందంగా రిసీవ్ చేసుకున్నారు ఇక మొదటి వాళ్ళకు అందమైన కూతురు ఉంది అమ్మాయి డిగ్రీ చదువుతూ ఉంది అమ్మాయి వీడియో షూట్ చేస్తూ ఉంటే అన్ని కలెక్షన్స్ అన్ని ఛానల్స్ కొట్టేద్దామని చిన్న ఐడియా వచ్చింది అక్కడికి వెళ్ళిన తర్వాత ఓకే ఏదేమైనప్పటికీ ఇక మరుసటి రోజు అమ్మాయి కాలేజీకి వెళ్ళింది వాళ్ళ నాన్న వీడియో షూట్ చేశారు నాకు వీడియో షూట్ చేశారు నేను ఎక్స్ప్లెయిన్ చేశాను శారీస్ గురించి మొత్తం అక్కడ ఉన్న స్టాక్ అది మన స్టోర్ నుంచి కాదు అలా మొదటి రోజు జరిగింది ఇక రెండవ రోజు కూడా మరొక వీడియో ప్లాన్ చేద్దామని వెళ్ళాము కాకపోతే ఆ కుటుంబంలో కొన్ని చిన్న చిన్న తేడాలు వాళ్ళ మొహాల్లో కనిపిస్తున్నాయి బాధాకరమైన విషయాలు కలుముకున్నాయి తర్వాత అడిగితే వాళ్ళ అమ్మాయి కాలేజీకి వెళ్ళింది ఇంటికి రాలేదని చెప్పాడు ఇంకా సరే మనం ఏం చేయలేం కదా మళ్ళీ రెండో రోజు వెళ్ళాము యాజ్ యూజువల్గా ఇంటికి ఇంకా మనం కావాల్సినది పర్చేస్ చేయడం కోసము అన్నీ వెళ్తే చాలా బాధాకరంగా ఉన్నారు ఇబ్బందికరంగా ఉన్నాయి ఏమంటే ఆ అమ్మాయి పెళ్లి చేసుకొని వెళ్ళిపోయింది ఇంటికి రాలేదని ఒక్కటే కూతురండి వాళ్ళకు లక్షల సంపాదన ఉంది ప్రతిరోజు కూడా అంటే సన్నివేశము ఆ ఇంట్లో సంతోషంగా ఉంటే నేను ఇంకొక వారం పది రోజులు అక్కడ ఉండేసి మన వ్యాపారాన్ని కూడా ముందుకు జరిగించవచ్చు ఇలాంటి సమస్యలు ఎక్కడ ఎప్పుడు ఎదురు కాకూడదు అనే ఉద్దేశంతో నాకు తగిన ప్రార్థన నేను చేసుకుంటాను చాలా మంచి మనసున్న వీవర్స్ అండి వాళ్ళు చాలా మంచి స్నేహం ఉంది ఇక ఇంటికి వచ్చేటప్పుడు అంటే నాకు వచ్చిన హిందీలో నేను మాట్లాడానండి అమ్మ మీకు మంచి మనసు ఉంది దేవుడు మంచి చేస్తాడు ఒక్కటే మాట చెప్పాను మీకు మంచి మనసు ఉంది దేవుడు మంచి చేస్తాడు నా ప్రార్థనలు కూడా మీ విషయాన్ని నేను జ్ఞాపకం చేసుకొని నా దేవునికి నేను విన్నవించుకుంటాను అని ఒక మాట చెప్పానండి అంతే కొన్ని వారాలు జరిగాయి ఒక నెల నెలన్నర ఆ టైంలోపు మళ్ళీ వాళ్ళ కూతురు ఆ కుటుంబాలు ఒకటయ్యాయి సంతోషంగా పిక్నిక్స్ ప్రోగ్రామ్స్కి వెళ్ళిపోయారు ఆనందంగా గడుపుకున్నారు కాబట్టి మీరందరూ ఆనందంగా ఉండాలి అది మనస్ఫూర్తిగా కోరుకునే కోరిక అప్పుడు నేను ఒకరి మేలు కోరుకుంటే ఆ మేలు పరుగులు తీసుకుంటున్న వెంట వస్తుందండి నాకు రావాల్సిన విధానంలో వస్తుంది ఇది నా విశ్వాసం
ఇప్పుడు ఇబ్బందికరమైన సన్నివేశాలు జరిగిన కుటుంబాలు ఉన్నాయి, సంతోషకరమైన సన్నివేశాలు జరిగిన కుటుంబాలు ఉంటాయి. ఇప్పుడు రీసెంట్ గా ఒక 2-3 మంత్స్ బ్యాక్ అనుకుంటా బహుశా ఒక అమ్మాయికి జాబ్ వచ్చిందండి. వాళ్ళ బంధువులకందరికీ గిఫ్ట్ శారీస్ పంచిపెట్టడం కోసం మన దగ్గర దాదాపు 20-30 చీరల దాకా తీసుకున్నారు. దాదాపు 20 వేలకు పైగా బిల్ చేశారు. అంటే అక్కడ సంతోషకరమైన సన్నివేశం జరిగింది, ఆనందంగా మన దగ్గర పర్చేస్ చేశారు. ఒక ఇక్కడ కాకపోయినా మరొక చోటైనా పర్చేస్ చేస్తారు. అంటే ఆ కుటుంబం ఆనందంగా ఉంటే మరొకరి దగ్గర వ్యాపారం జరుగుతుంది. అంటే అన్ని విధాలుగా ఆనందంగా ఉంటారండి. కాబట్టి ఒకరి మేలు మనం కోరుకున్నాము అంటే మనం పరుగులు తీసుకుంటూ మన మేలు మన వెంట వస్తుందని నమ్ముతానండి. అది నా విశ్వాస సిద్ధాంతం. ఓకే ఓకేనండి. ఇప్పటికే వీడియో లెంత్ అయింది. మీకు నచ్చితే మన వీడియో లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ సబ్స్క్రైబ్ చేయండి. మీకు తగినంతగా మా నుండి మీకు సహకారం ఉంటుంది. మంచి విలువైన మంచి క్వాలిటీ ప్రొడక్ట్సే మీకు అందిస్తాను. ఓకే అండి, థ్యాంక్ యూ వన్స్ అగైన్. థ్యాంక్ యూ వెరీ మచ్. ఈ వీడియోలో ఏది కల్పితంగా చెప్పిన మాటలు లేవు. ఇందులో ఏవైనా పొరపాటుగా జరిగింటే క్షమించాలి. అంటే 1-2 పదాలు ఏదైనా ఇబ్బందికరంగా వచ్చి ఉంటే క్షమించాలి. ఓకే అండి, థ్యాంక్ యూ.